ހުރިހާ ޙަމްދާ ތަޢުރީފާ ސަނާ ޙައްޤުވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރު ގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ ބުނާ ފަދައިން އަޅުގަނޑުވެސް ދިވެހި ބަސްދެކެ ވަރަށް ލޯބިވަން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ ސަބަބުތައް މި މައުޟޫޢަށް. އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ އެތަކެއް ސަބަބުތަކެއްވޭ. މީގެ ތެރޭގަ ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހަކަށް ވީތީ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވަން. އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ޖަޒީރާ ރާއްޖެއަށް އަމިއްލަ ބަހެއް ލިބިފައިވާތީ އަޅުގަނޑުމެން އެކަމަށް ލޯބިކުރަން ޖެހޭ. އެމެރިކާ، އިނގިރޭސިވިލާތު ފަދަ ގައުމުތަކަކަށް އެމީހުންގެ އަމިއްލަ ބަހެއް ލިބިފަކާ ނުވޭ. ނަމަވެސް، އަޅުގަނޑުމެން މި ކުޑަކުޑަ ރާއްޖެއަށް އަމިއްލަ ބަހެއް ލިބިފައިވުމަކީ އަޅުގަނޑުމެން ލޯބިވާން ޖެހޭ ސަބަބެއް ނޫންތޯ؟ އާދެ، އެހެންކަމުން އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ އެއް ސަބަބަކީ ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހަކަށް ވީތީ. އަޅުގަނޑުމެންގެ ބަހުގެ ބަސްކޮށާރުގެ މުއްސަނދިކަމުން އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ލޯބިވޭ. އަޅުގަނޑުމެންގެ މަންމަމެން، މާމަމެން ބަދިގެއަށް ވަދެ ކައްކާ، ހިލާ، ތެލުލާ، މާޖައްސާ ނުވިތާކަށް އަންދާވެސް އެބަލާ. މީ އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގެ މުއްސަނދިކަމޭ އިނގޭތޯ؟ ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިވެއްސަކު ގޮސް ދިވެހި ރުއްދޮށަށް ހުއްޓިލާއިރު، އަޅުގަނޑަކަށް ނުފެނޭ ކޮކޮނަޓެއް، ކޮކޮނަޓް ޕާމް ލީވްސްއެއް. އަޅުގަނޑުމެންނަށް ފެންނަނީ ގޮބޮޅިއާ، މިރިއާ، ކުރުނބަލާ، ކާއްޓާ، ގަބުޅި. އަޅުގަނޑުމެންނަށް ފެންނަނީ ފަނާ، ފަންތޮއްޓާ، އިލޮށި. މީ އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގެ މުއްސަނދިކަމޭ އިނގޭތޯ؟ އެހެންކަމުން އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ އަނެއް ސަބަބަކީ އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގެ މުއްސަނދިކަމުން. އަޅުގަނޑުމެންގެ ބަހުގެ އަދަބިއްޔާތަށް ބަލާލުމުން ވެސް ފެންނަނީ އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން. އަޅުގަނޑުމެން މި ދައްކާ އުޅޭ ބޮކި ފުރާޅު އަލީގެ ވާހަކަޔަކީ ފުރާޅެއްގަ ބޮކި ޖަހާ އަލިކޮށްފުރި ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެން ކިޔާ އުޅޭ ބަންޖާ، ކާޔާ، ފަރިއްސާ، ރާވަރާ، ޅެމާ، އަނބާ ލަވަތަކުގެ ވާހަކަ. މި ހަތްބައި، މި އަދަބިއްޔާތުގަ ހިމެނޭ ހަތްބައި. މި ހަތްބައިން އަޅުގަނޑުމެންނަށް ދައްކާދެނީ އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން. އެހެންކަމުން މި އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގަ ހިމެނޭ މި ހަތްބައި ތެރެއިން ޅެންވެރިކަމަށް ބަލާލަމާތޯ. ފަޟީލަތުއް ޝޭޚް ޙުސައިން ޞަލާޙުއްދީން ލިޔުއްވާފައިވާ އަލް އަދަބު މި ޅެމުގަ ޝާއިރު ވިދާޅުވެފައިވަނީ، އަދަބުވެރިކަން ނެތުނު މީހާ ދެދުނިޔެއިން ގެއްލި ނިމިދާނެ، މަދަދުވެރިކަން ނެތީވިއްޔާ ގަދަރު ނެތިގެން ހިނގާދާނެ. މީ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ މުއްސަނދިކަމޭ އިނގޭތޯ؟ އެހެންކަމުން އަޅުގަނޑުމެން ދިވެހި ބަސްދެކެ ލޯބިވާންވީ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ މުއްސަނދިކަމުން. އަދި އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ އަނެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ ބަހުގަ ވާހަކަ ދައްކަން ގެންގުޅޭ ދަރަޖަތަކުގެ ސަބަބުން. މިސާލަކަށް ބަލާލަމާތޯ. އަޅުގަނޑުމެންގެ ރައްޓެހިން ބުނާނީ، މައިންބަފައިންނާ މުދައްރިސުން ބުނުއްވާނީ، ވެރިން ވިދާޅުވާނީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާނީ، އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނީ. މިފަދައިން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ބޭނުން ކުރެވޭ. އެހެންކަމުން އަޅުގަނޑުމެން ދިވެހި ބަސްދެކެ ލޯބިވާން ޖެހޭ ނޫންތޯ؟ އާދެ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ އެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ ބަހުގަ ވާހަކަ ދައްކާއިރު ދަރަޖަތައް ބޭނުން ކުރެވޭތީ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ބަހަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހަކަށް ވީތީއާ، އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގެ މުއްސަނދިކަމުންނާ، އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ މުއްސަނދިކަމުންނާ، އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު ބޭނުންކުރެވޭ ދަރަޖައިގެ ސަބަބުން އަޅުގަނޑު ދިވެހި ބަސްދެކެ ނުލާހިކު ލޯބިވޭ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއަރުވާ، ދިވެހި ބަހުގަ ދެމިތިބެ، އަޅުގަނޑުމެންގެ ދެން އަންނަން އޮތް ޖީލަށް ދިވެހި ބަސް ފޯރުކޮށްދޭ ދިވެހި ދަރިންނަށް ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.